สวัสดีครับผม สวัสดียามช่วงสายๆ เนี่ยจักนิดจักหน่อย ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล กับบรรยากาศครับ ลมเย็นๆ มื้อนี้อุณหภูมิ 14 องศา สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ เบิ่งบรรยากาศเป็นธรรมชาติ เว้าเรื่องหลาน้อยอุ๋งอิ๋งไปนำ ช่วงนี้ก็เป็นช่วงถ่ายทำเนาะ ภาพยนตร์ หรือว่าหนังคายอ้อ มื้อนี้เป็นมื้อที่เท่าใดครับ มื้อที่ 3 เนาะ ที่ 3 ที่ 4 นี่ละ ก็ถ่ายกันฮอดเดิกฮอดเดื่น ถือว่ามีเวลาทุ่มเทให้กับงานครับ บ่ได้ออกแสดง ก็มาสร้างงานให้กับมิตรหมอแคน แฟนหมอลำได้เบิ่งได้แยง สำหรับภาพยนตร์หรือว่าหนังเรื่องหอบฝัน เป็นหนังอิงชีวประวัติ ประวัติของหลาน้อยอุ๋งอิ๋ง ความเป็นมาของหลาน้อยอุ๋งอิ๋ง มีโศกเศร้าแน่นอนครับ ความเศร้านี่มีแน่นอน เพราะกะเป็นการเล่าเรื่องราวของหลาน้อยอุ๋งอิ๋ง ว่าผ่านอุปสรรคอิหยังมาแน่ พบพ้ออิหยังมาแน่เนาะ ก่อนที่สิเข้ามาอยู่ในวงสาวน้อยเพชรบ้านแพง แล้วก็ยังทันถึงฉากที่เข้ามาอยู่ในองค์กรสาวน้อยเพชรบ้านแพงนี่ พบพ้ออิหยังแน่ ผมเชื่อว่ามันต้องมีครับ เพราะว่าเข้ามาอยู่ในองค์กร เฮาก็เห็นบรรยากาศเป็นเรื่องดราม่าของหลาน้อยอุ๋งอิ๋งอยู่นะครับเนาะ ก็เชื่อว่าหลายๆ คนตั้งอกตั้งใจแน่นอนที่สิเบิ่งที่สิแยง บางคนก็รอละครับ เตรียมเข้ากลุ่มปิด 179 บาท ก่อนสิไปฮอด 179 บาท เอามื้อละ 100 ก่อนครับ 1 ถึง 6 บ่ ธันวาคมนี้ เป็นกลุ่มปิดสาวน้อยเพชรบ้านแพง เพิ่นคิดเอามื้อละ 100 หรือสิเหมา 555 4-5 มื้อนี่ก็ 555 ไปโลด ทางด้านบอสโจเพิ่นได้ออกมาเปิดเผยกลุ่มปิดสาวน้อยเพชรบ้านแพง 1 ถึง 6 ธันวาคม โต้ลมหนาวพอดีครับ แต่ทางอีสานบ้านของเฮาก็ถือว่าช่วงนี้อากาศหนาว ส่วนทางภาคใต้ หาดใหญ่ก็พายุ ภัยธรรมชาติ บ่เคยเกิดมาก่อน บ่เคยรุนแรงมาก่อน กะรุนแรง นี่แหละครับ ความเป็นธรรมชาติ เฮาก็ห้ามฟ้าห้ามฝนบ่ได้ ภัยธรรมชาติ ความเป็นหยังครับ ก็ย้อนว่าความเป็นธรรมชาตินี่ล่ะ เฮาบ่อาจฝืนความเป็นธรรมชาติได้ อย่างหนังเรื่องหลาน้อยอุ๋งอิ๋งนี่ ก็เกิดจากชีวิตจริงของหลาน้อยอุ๋งอิ๋งที่ได้ประสบพบเจอเนาะ ได้พบพ้อเหตุการณ์ต่างๆ เรื่องจริงก็มีดีดสีตีไข่เข้าผสมผสานแหน่นิดๆ หน่อยๆ ผสมผสานนี่ก็บ่เกิน 20 เปอร์เซ็นต์ดอก 90 เปอร์เซ็นต์นี่ เอานักแสดงโตจริง โตเป็นๆ โตหลักๆ ที่เคยประสบพบเจอกับเหตุการณ์นั้นมา อย่างพ่อไก่นี่ก็ขาดบ่ได้ครับ มาเป็นดาราตอนเฒ่า ก็สิใช้เวลาถ่ายทำหลายแหน่ เพราะว่าบ่ได้เป็นมืออาชีพ ต่างคนก็ต่างเป็น บ่ได้เป็นดาราว่าซั่นเถาะ ก็เป็นชาวบ้านเนาะ บ่ได้ผ่านการเรียนแสดงมา บางเทื่อบางครั้งมันก็ต้องใช้ฟีลแหน่จักหน่อย ก็ต้องใช้เวลาแหน่จักหน่อย แต่ก็ถือว่าด้วยความเป็นธรรมชาติครับ ด้วยความเป็นธรรมชาตินี่ เฮาสิได้เห็นครับ ความเป็นบ้านๆ ความเป็นธรรมชาติของแต่ละคน บ่ว่าจะเป็นพ่อไก่ พ่อเอก แม่น้อย หล่าน้อย อุ๋งอิ๋งนี่ล่ะ นี่คือนักแสดงหลักครับ นักแสดงโตหลัก ที่เข้าฉากดุกว่าหมู่ว่าซั่นเถาะ สำหรับครอบครัวหล่าน้อยอุ๋งอิ๋งนี่ก็โดยตรงอยู่แล้วครับ ถือว่าเป็นหนังของครอบครัว ก็เลยต้องอยู่ในฉากหลายกว่าหมู่เนาะ เว้าไปนำ มาตากแดดนำครับ นี่มันเฮาะ มันเย็น มันเย็น ลมก็ว้อยๆ ขนาดตากแดดก็เพียงแค่อุ่นๆ คือออกมาตากแดดนี่ เพื่อให้ร่างกายมันอบอุ่นครับ อยู่ในฮ่มก็ โอ้ย นั่งสั่นอยู่ บ่ผิงไฟ อาศัยความเป็นธรรมชาติเอา แต่ว่าแต่กี้แต่ก่อนก็แม่นนอนข้างกองไฟเนาะ บ้านเฮาเจ้าข้อย เมื่อพุ้นละ 20-30 ปีที่แล้ว ได้นอนข้างกองไฟอยู่ ก่อกองไฟ นอนข้างกองไฟเบิดคืน นั่นก็คือความเป็นธรรมชาติครับ ความเปลี่ยนแปลงไปโดยธรรมชาติ สมัยซุมื้อเป็นสมัยยุคพัฒนา สมัยเปลี่ยนแปลงไปเนาะ เป็นกำลังใจให้กันและกันครับ เป็นพลังบวกให้กันและกัน ในการดำรงชีพ ในการดำรงชีวิต เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม